바쁜 일상 속 아이의 마음을 돌보느라 정작 부모님 자신의 마음은 돌보지 못하는 경우가 많습니다. 지치고 힘든 일상에 쉼표를 더해줄 소중한 나를 위한 돌봄, 일상에서 소소한 행복 찾기 어떠세요? 작은 꽃화분 하나 사서 잘 보이는 곳에 두기, 가벼운 산책으로 산들거리는 바람 느끼기, 나를 위해 차린 따뜻한 한 끼 식사, 가끔은 아무 생각하지 않도록 가만히 눈 감기듯, 아이만큼 소중한 나를 위한 시간, 소소한 행복 찾기로 바쁜 일상에 쉼표를 더해주세요. 한글자막 by 한효주